옥션에 다니라고 이랬잖아요. 아직 안 너무 기존에 있어. 아직 안 됐어요. 이거야. 다닐 때 그런 데 다녀야 된다고 무엇이고 다녀. 여기 식당 같은 데로, 수원의 식당 같은 데로. 루이, 도도, 로이, 사과. 저기 전박이가 이름이 문어. 문어? 이름 문어래? 진짜 웃기게 하지. 문어.
줄 알고 그늘을 너무 이쁘지 않아? 그림 같지? 아이. 자, 이제 이쪽 뒤도 봅시다. 이쪽 뒤도. 거기는 놀이기구 타는 거야. 놀이기구 타는 거야. 어른들은 뭐 있어? 우리가 모았던 거. 이거지. 엄마 앞에 사고. 쟤는?